హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వైఆర్ డిజిటల్. ఈ రోజు నేను మీ ముందుకి మంచి హెల్త్ టిప్తో వచ్చాను. అదేంటంటే జలుబు గొంతు నొప్పితో బాధపడుతున్నారా? అయితే నేను చెప్పే ఈ చిన్న చిట్కాలు పాటించండి. సాధారణంగా సీజన్ మారినప్పుడల్లా జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యలు ఇబ్బంది పెడుతుంటాయి. ఇలా బాధపడేవారు 1 టేబుల్ స్పూన్ ఉప్పు లేదా వంట సోడాను గ్లాస్ గోరువెచ్చని నీటిలో వేసి బాగా మరిగించాలి. ఆ నీటిని పుక్కిలించాలి. ఇలా రోజుకు 4-5 సార్లు చేస్తే ఉప్పు యాంటీసెప్టిక్గా పనిచేసి గొంతును శుభ్రం చేసి నొప్పి నుంచి ఉపశమనం కలిగిస్తుంది. బీపీ ఉన్నవాళ్ళు మాత్రం ఈ పని చేయకూడదు. వేడి నీటిలో కాస్త తేనె వేసి తీసుకుంటే గొంతు నొప్పి నుంచి త్వరగా ఉపశమనం పొందవచ్చు. 1 గ్లాస్ నీటిలో నిమ్మరసం కలిపి రోజూ తీసుకుంటే గొంతు సమస్యలు తొలగిపోతాయి. దాల్చిన చెక్క పొడి, తేనె కలిపి మిశ్రమాన్ని తింటే దగ్గు, జలుబుతో కూడిన గొంతు నొప్పి నుంచి రిలీఫ్ వస్తుంది. మిరియాల పొడిని కాస్త తేనెలో కలిపి తినడం లేదా పాలలో మిరియాల పొడి కలిపి తాగిన గొంతు సమస్యలు తగ్గుతాయి. గొంతులో మంటగా ఉంటే వెల్లుల్లి రెబ్బలను తింటే గొంతులో మంట తగ్గుతుంది. గొంతులో గరగర వంటి సమస్యలు పోవాలంటే ఉల్లిపాయ రసం సేవించడం లేదా అల్లంతో చేసిన టీ కానీ అల్లాన్ని నీటిలో ఉడికించి కానీ ఆ నీటిని కానీ సేవిస్తే గొంతు సమస్యలు అనేవి తగ్గిపోతాయి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, దాని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.